자, 지금은 괜찮은가요? 아이고. 네. 자, 서율이 안녕. 우리 친구들이 이렇게 인사해 주어서 전도사님이 지금 예배당에 혼자 있지만 같이 있는 것 같아서 너무 즐거워요. 유나야 안녕. 전도사님의 이름이 똑같네요. 자, 친구들 예배 드리기 전에 단정하고 예쁜 옷 준비했나요? 전도사님도 오늘 이렇게 예쁘게 자켓을 입고 왔어요. 우리 하나님께 우리 친구들 그대로 나와도 너무 예쁘지만, 소율이 안녕. 너무 예쁘지만 우리 하나님께 더 정성스러운 마음으로, 정성스러운 모습으로 하나님께 예배드릴 준비를 해보아요. 우리 예배드릴 때 오늘 필수품 성경책도 전도사님 준비했습니다. 시온이 안녕. 자, 오늘 전도사님이 우리 친구들한테 너무 궁금한 게 있어요. 우리 친구들 이름은 전도사님이 이름을 이렇게 보면서, 사진을 보면서 우리 친구들의 이름이 이렇구나. 네, 감사합니다. 우리 친구들의 이름이 이렇구나. 우리 친구들 이렇게 생겼구나 하고 알고 있는데 이름을 부를 수가 없어서, 얼굴을 보면서 이야기할 수가 없어서 전도사님이 너무 머리가 아픈 거예요. 그래서 오늘 지금 비록 우리가 얼굴을 보고서 악수도 하고 이렇게 할 수 없지만 조금 더 가까워지는 시간, 예배를 좀 더 준비하는 시간을 준비했어요. 전도사님이 몇 가지 주제를 가지고 왔는데 우리 한번 같이 이야기해 보도록 할게요. 자, 모두 준비됐나요? 자, 먼저 우리 친구들 모두 별명이 있지요. 전도사님도 별명이 있어요. 그래서 오늘 가장 먼저 우리 친구들의 이름은 전도사님이 명단도 보고 이렇게 친구들의 이름도 이야기해 줬는데 한번 우리들의 별명도 한번 이야기해 봤으면 좋겠어요. 내 별명은 이거인데 이러이러한 일이 있었어서 이런 별명이 있었어요 라고 이야기하는 건데, 자, 전도사님이 먼저 스타트를 끊어보도록 할게요. 선생님들도 함께 해주시는 거예요. 전도사님은 3학년 때 과일천이라는 별명이 있었어요. 친구들, 과일천이 무엇일 것 같아요? 과일천은 전도사님이 어릴 때 이제 친구들하고 과자도 진짜 많이 먹고 이것저것 다 먹었어요. 너무 다 먹어가지고 전도사님이 너무 이걸 많이 먹어서 이것을 주체를 하지 못하는 거예요. 주체를 하지 못해서 이게 가득가득 차다가 입으로 이렇게 나와버린 거예요. 그래서 전도사님 친구들이 유나는 밥도 많이 먹고 과자도 많이 먹고 이것저것 많이 먹어서 이거 좀 더러운데? 이게 토를 했는데 알록달록하구나. 과일이 1000개나 들은 것만큼 알록달록하구나. 그래서 유나는 이제는 과일천 오바이트를 하는구나 하면서 전도사님한테 막 과일천 오바이트 한다고, 알록달록한 토한다고 전도사님한테 노래 만들어서 부르고 놀리던 일이 있었어요. 그래서 아직도 전도사님은 초등학교 친구들을 만나면 전도사님한테 이 노래를 불러줘요. 막 과일천 오바이트 하면서 이렇게 좀 더러운데 전도사님한테 아직도 너 과일도 많이 먹고 과자도 많이 먹고 그러니 하면서 이제 이렇게 놀리지만, 또 이제 그때 전도사님이 좀 조그만한 친구였는데 그래도 우리 유나가 맛있게 먹고 잘 먹고 그래도 이제 이렇게 알록달록한 이렇게 뱉지 않고 잘 자랐으면 좋겠다, 내 친구가 건강했으면 좋겠다 하는 마음이 담겨있는 별명이에요. 전도사님은 이런 별명이 있습니다.
자, 우리 친구들도 저는 이런 별명이 있어요 하는 것들을 한번 댓글로도 한번 이야기해주면 좋을 것 같아요. 우리 친구들은 어떤 별명이 있을까? 전사님이 너무 더러운 얘기 해가지고 마음이 나빠진 거 아니죠? 어떤 별명이 있을까요? 오, 하은공주. 맞아요. 우리 하은이 전도사님이 이거 사진을 봤는데 공주해도 되겠는데요? 전도사님도 생각해보니까 전도사님이 이제 여기 교회 오기 전에 유치부 친구들한테 말씀을 전해줬었어요. 그때 전도사님이 뭐 공주 옷을 너무 많이 입은 거예요. 막 공주인 척하고 막 공주는 막 이런 거 못 들어요 하면서 공주한테 이런 거 시키지 마세요 하면서 전도사님이 너무 그래가지고 전도사님 교회에서 막 거기 교회 공주라고. 근데 공주가 왜 그러냐고 전도사님한테 그랬는데 하은이는 정말 공주처럼 전도사님이 사진도 그때 보니까 공주처럼 예쁘고 정말 공주 같을 것 같아요. 전도사님은 공주 같지 않아가지고 전도사님 공주 옷 입었을 때 많이 놀렸거든요. 맞아요. 우리 하은이는 공주라는 별명이 있어요. 네, 쇼니 1학년 때 이름 불려서 쇼니. 오, 이렇게 이름으로 만드는 거 좋아요. 자, 서유리는 고구마. 왜 고구마예요? 고구마를 너무 좋아하나? 전도사님도 고구마 진짜 좋아해요. 막 고구마 케이크도 좋아하고 막 고구마 빵도 좋아하고 엄청 좋아합니다. 그렇구나. 고구마가 있구나. 또 뭐가 있을까? 자, 또 어떤 별명들이 있나요? 전도사님 왜 갑자기 이렇게 별명을 물어보는 거야? 막 이런 생각이 들 수도 있겠는데 우리가 성이 고씨라서 오, 맞아. 성으로 별명 많이 만들어요. 맞아요. 전도사님은 채거든요, 채. 그래서 이제 전도사님은 옛날에 막 좀 예쁜 거 하고 싶은데 자꾸 막 잡채라 그러고 전도사님한테 잡채, 막 야채, 잡채, 박스채 막 이런 거로 전도사님 많이 놀렸었어요. 그렇구나. 성이 고씨라서 고구마. 맞아요. 그 이름으로 많이 그렇게 부르기도 하죠. 또 어떤 별명이 있었을까? 그래요. 우리 친구들이 이렇게 친구들은 이렇게 친구들을 만났을 때 이름을 부르면서 별명을 부르면서 서로를 기억하기도 하고 이 친구는 이런 친구구나 하면서 더 가까워지기도 하는 것 같아요. 그쵸? 우리가 맨 처음에 처음 만났을 때 우리는 가장 먼저 알려주는 게 있어요. 그게 바로 이름이에요. 우리는 처음에 안녕, 나는 유나야 하고 소개도 하고 서로 이름을 불러주는데 또 있다. 주한이가 주는 별명이 있는데 나물. 좋아요. 선생님 좋습니다. 맞아요. 그거 되게 맛있는 나물이잖아요. 맞아요. 이게 이름하고 비슷하게 많이 이야기를 하면서 이렇게 별명을 불러주는데 근데 저는 어렸을 때는 조금 전사님은 어렸을 때는 이름으로 별명 부르면은 내가 이랬었는데 요즘은 그것도 되게 이 친구가 나랑 더 얘기하고 싶구나, 나랑 더 장난치고 싶구나 하는 생각이 들어서 기분이 좋은 것 같아요. 친구들은 어때요? 쇼니 어때요? 쇼니 친구들이 쇼니야 불렀을 때 기분 어때요?
그래요. 지금 글씨를 열심히 쓰고 있는 것인지 쓸 수 없을 정도로 기분이 좋아요. 예전엔 기분 이상했는데 요즘은 익숙해요. 맞아요. 왜냐면 처음에는 뭐야 약간 이런 느낌이었는데 갈수록 이제 서로 사이도 좋아지기도 하면서 서로를 알아가면서 얘한테 나는 이렇게 별명을 부르며 이야기할 수 있는 거구나 할 수 있어서 좋은 것 같아요. 맞아요 유나야. 별명은 나쁜 뜻이 아니면 좋은 것 같아요. 근데 전도사님은 어릴 때 그 오바이트 별명 막 친구들이 전도사님 따라다니면서 불렀거든요. 전도사님도 막 같이 부르고 다녔어요. 그쵸? 친한 느낌이 들어요. 맞아요. 안녕 우영이 서윤이. 지금 우리 별명 이야기하고 있었어요. 우리는 이렇게 각 사람에게 하나의 이름을 선물 받기도 하지만 이름이 똑같은 사람도 있어요. 그런데 이름을 선물 받은과 동시에 별명을 선물 받기도 해요. 그래서 서로 우리 아까 친구들도 이야기해주고 선생님도 이야기해주신 것처럼 이름을 불러줬을 때 별명을 불러줬을 때 이 사람은 이런 사람이구나 점점점 알아갈수록 서유리는 이것을 좋아하구나 했을 때 서유리는 이걸 좋아해. 유나는 이런 걸 즐거워해 하면서 알 수 있어요. 이름은 그렇게 중요한 거예요. 그런데 옛날에 성경에 하나님의 말씀에서 나오는 그 옛날에 더 이전에도 이름을 지을 때에는 이 사람이 이런 사람이 되었으면 좋겠다. 꼭 이렇게 멋진 사람이 되어라 하면서 이름을 지어줬대요. 그래서 이름을 지을 때 정말 고민을 많이 했다고 해요. 혹시 내 이름 뜻 뭔지 알고 있는 친구는 있어요? 내 이름 뜻은 무엇일까? 전도사님 이름 뜻은 장난 아니에요. 전도사님은 원래 전도사님 부모님이 하나님을 안 믿었어요. 전도사님 부모님이 이렇게 부처님을 믿은 거예요. 그래서 거기에서 되게 되게 나이가 많으신 스님께서 전도사님을 보고서 전도사님 여자잖아요? 여자 전도사님인데 이 애기 잘생겼다 하고서 크게 되겠어 하고서 전도사님의 이름을 온 우주를 아우르는 용과 같은 아이가 되어라 하면서 유나라는 이름을 지어줬어요. 자, 우리 시온이는 따뜻함을 베푸는 사람. 맞아요. 우리 하나님을 믿는 예수님을 닮은 사람들은 따뜻함을 품는 사람이죠. 전도사님은 원래 용과 같은 사람이 되어야 하지만 전도사님도 그 스님이 그림까지 이렇게 그려줬거든요. 온 우주를 맞아요. 성품이 곱고 물처럼 큰 인물 좋아요. 유나. 전도사님도 따라할까요? 전도사님은 그래서 이제는 아까 막 온 우주를 이렇게 끌어안았다 그랬잖아요. 정말 그렇게 끌어안아주는 전도사님도 따뜻한 사람이 되어야겠어요. 하은이는 하나님의 은혜. 맞아요. 하나님의 은혜. 우리는 이렇게 날마다 하나님의 은혜 안에서 하나님의 사랑 안에서 살아가고 있죠. 하은이는 이름을 다른 사람들이 불러줄 때마다 더 많이 기억할 수 있을 것 같아요. 하나님이 이렇게 크신 사랑을 베풀어 주시는구나. 나를 정말 사랑하시는구나. 친구를 만났을 때에도 나를 정말 사랑해 주셔서 이런 친구를 주셨구나 하면서요. 자, 우리 지금 두 번째 질문도 또 한번 가보도록 할게요. 자, 그렇다면 우리 방금 별명 이야기 했잖아요. 그러면 이번에는 자, 나를 이렇게 불러줬으면 좋겠어 하는 이름, 애칭도 좋고 저를 이제부터 좀 이렇게 불러주세요 하는
그런 명칭이 있나요? 이런 걸 잘 기억해서 전도사님 영상 저장해 놓고서 다음에 불러줘야겠다. 네, 그 사람이요? 네. 좋아요. 사람. 네, 사람. 네, 다른 사람들이 나를 이렇게 불러줬으면 좋겠어. 막 이런 거 있잖아요. 뭐가 있죠? 불리고 싶은 애칭? 전도사님은 우리 이제 여기 연동교회 이제 같이 한 예능에도 나오겠지만 전도사님은 여기서도 한번 공주가 되어볼게요. 네, 한번 모두가 전도사님을 공주라고 부를 때까지 전도사님이 한번 열심히 해보도록 하겠습니다. 그런데 우리는 원래 하나님의 사랑을 받은 진짜 왕이신 하나님의 자녀인 모두 공주이고 왕자이죠. 그것을 좀 더 기억하고 싶어서 전사님께 공주 한번 불리고 싶네요. 자, 우리 친구들은 무엇이라고 불리고 싶어요? 이거 지금 여기서 말하면은 전도사님이 만났을 때 이제 다음 뭐 할 때 이제 바로 불러줄 거예요. 뭐 요즘 닌겐 알겠습니다. 네, 준비하고 있겠습니다. 닌겐. 처음에 전사님이 닌겐을 몰랐어요. 이름이 아닌 다른 애칭으로 불리는 것도 뭔가 이상하고요. 우영이, 드림이, 꿈쟁이. 좋습니다. 드림이, 꿈쟁이. 좋아요. 하나님의 꿈을 언제나 꾸는 꿈쟁이. 좋아요. 네, 맞아요. 이름을 계속 불리는 것도 좋아요. 나는 이름을 불러주는 거, 그것도 너무 좋아요. 네, 알겠습니다. 우영, 광성화된 우영. 알겠습니다. 네, 이름으로 불리고 싶어요. 알겠어, 유나야. 유나 부르는 게 너무 이게 신기하구나. 전사님도 유나라서. 네, 고구마. 알겠습니다. 구마. 자. 네, 우리는 전사님이 왜 또 별명도 묻고 애칭도 묻고 이 이유가 있어요. 오늘 말씀에서도 어떤 사람이 누군가에게 이름을 물어보아요. 그리고 그분이 자기만 가지고 있는 단 하나의 이름을 가르쳐 주는데, 우리가 오늘 예배 시간에 말씀을 들으면서 또 하나님의 말씀을 보면서 이 별명을 납득할 수 있는가, 이 별명대로 고백할 수 있는가 한번 생각해보고 한번 마음의 준비를 하면서 예배를 드렸으면 좋겠다 하는 생각이 있었습니다. 자, 이제 또 마지막 질문이 있어요. 이거 좀 깁니다. 자, 짜자자자잔. 이게 반대라서 이게 아쉽네요. 이름으로. 네, 알겠습니다. 자, 이름으로도 선생님이 많이 불러드리도록 하겠습니다. 우리 친구들. 자, 요즘 내가 잘 보입니까? 네, 감사합니다. 요즘 내가 관심 있는 것, 또 좋아하는 것. 자, 우리 친구들 있나요? 이거 되게 많지 않아요? 이름으로 불러주기. 알겠습니다. 네, 예서 안녕. 지금 우리 별명하고 애칭 이야기 했었어요. 자, 그럼 마지막까지 배그. 좋아요. 조선의 배그 한번 연습해봐야 되겠네요. 배그. 좋아하는 거, 관심 있는 거. 자, 배그 나왔습니다. 아이돌. 유나는 아이돌 누구 좋아해요? 뜨개질, 태권도. 와, 강아지.
맞아요. 맞아요. 부감 선생님 강아지 나왔습니다. 전도사님도 저도 강아지도 키우고 고양이도 키우는데요. 너무 사랑스럽죠. 맞아요. 아이돌 드라마. 자, 하은이, 하은아, 미안해. 하은이 강아지 선생님이 그때 한번 봤는데 그 선생님들 모임에서 선생님 한번 강아지 봤어요. 너무 귀엽던데요. 다음에 요리. 와, 서윤이 요리 와. 좋아요. 요리. 서윤이 요리하는 거를 좋아해요? 아니면 요리 먹는 거를 좋아해요? 전사님은 요리 먹는 거 좋아해서 물어본 거예요, 전사님이? 요리하는 거? 먹는 거? 어떤 거 좋아하시나요? 요리는 먹는 거 하는 거 다 모두 너무 즐겁죠. 맞아요. 그래요. 자, 우리 친구들 아까 아이돌 드라마 이야기도 나왔는데 아이돌 드라마 뭐뭐 있었죠? 와, 요리하는 것도 좋아해요. 와, 다음에 우리 초등부에서 우리 빨리 얼굴 보고 만났을 때 요리 대회 한번 열어야 되겠어요. 거창하게. 좋아요. 준비하고 계세요. 자, 칼을 갈고 한번 요리 대회 한번 준비해 보도록 하겠습니다. 오, 시요? 어떤 시를 좋아하나요? 이거는 이제 우리가 줌을 이제 곧 준비하고 있거든요. 우리 친구들도 이야기할 수 있는. 그때 한번 시를 한번 읊어줘도 너무 좋을 것 같아요. 그쵸? 자, 전사님이 이제 초등학교 친구들을 이렇게 만난다라는 기대감에 초등학교 친구들이 요즘 무엇을 좋아하는가, 4, 5, 6학년 친구들이 뭐에 관심 있는가 좀 알아봤었어요. 근데 아까 말해준 것처럼 아이돌 이야기도 해주고, 근데 아이돌이 전사님이 봤는데 너무 많은 거예요. 그런데 전사님이 관심을 갖고 유튜브 보고 TV 보면서 공부를 좀 했어요. 좀 알아요 이제. 다음에 만났을 때 줌으로 이렇게 할 때도 자신 있게 전도사님이 좋아하는 아이돌도 이야기하면서 한번 이야기를 나눠도 좋을 것 같습니다. 우리가 이렇게 관심을 갖고 좋아하는 것은 자랑하고 싶기도 해요. 친구들은 어떤가요? 전도사님네 고양이를 그렇게 자랑하고 싶어요. 강아지랑. 전도사님네 강아지가 별이라고. 네, 우영이는 모으는 거, 정보를 모으는 거. 그 좋아하는 것을 이렇게 모으는 걸 좋아하구나. 우영이는 그러면은 어떤 거를 가장 열심히 모아봤나요? 정보화된 우영! 무엇을 모아보았나요? 정보와 함께 우영이가 모은 그것이 너무 궁금합니다. 자, 계속 이야기하고 있으면은 우영이가 이제 무엇을 모았는지, 가장 열심히 모은 게 무엇인지 알려줄 수 있겠죠? 기다리면서 보고 있도록 하겠습니다. 네. 네, 전사님이 강아지 자랑하고 싶었던 이야기 하다 보면은 나올까요? 나이마다 달라요. 그때 다르군요. 와, 모으는 거가 또 쉽지가 않은데. 전사님이 어릴 때 막 스티커 열심히 모았거든요. 근데 스티커를 모아도 이게 자꾸 뒤에 막 찍찍이 떨어지고 막 잃어버리는 거예요. 이게 모으는 것도 이게 진짜 잘해야 되는 거예요. 맞아. 전도사님은 전도사님네 별이라는 강아지가 있는데 이제 14살이에요. 잠깐만, 우리 친구들보다 나이가 많네요. 전도사님 강아지가. 잠깐만, 전도사님네 별이가 14살이에요. 그런데 14살이면 진짜 할아버지거든요. 그런데 편식도 안 하고 마치 운동하려고 아이가 너무 씩씩한 거예요.
그리고 전도사님이 이제 집이 멀어서 오랜만에 집에 가면은 저는 내 고양이도 전도사님을 그렇게 잘 안 반겨주는데 별이가 그렇게 마당을 이렇게 뛰어나와가지고 전도사님을 반겨줘요. 그래서 저는 전도사님은 맨날 집에 갔다 오면 사람들한테 되게 자랑해요. 우리 별이가 이렇다고. 모두 이렇게 우리 별이 이렇게 하라고. 네. 안녕, 하민아. 그래서 전도사님네 강아지를 너무 자랑하고 싶어요. 그리고 최근에는 전도사님이 정말 초등부 오고 싶었었거든요. 그래서 이거 초등부 왔던 것도 엄청 자랑하고 다녔어요. 부끄럽다. 친구들한테 나 드디어 초등부 전도사 됐다. 초등부 친구들 만난다 하고서 자랑을 했는데 지금 이렇게 온라인으로 만나고 있죠. 그게 너무 아쉽습니다. 전도사님은. 이제 지금 이렇게 예배 전에 준비하면서 시작하고 있는 거예요. 이제 저희가 헤어질 시간이 다 됐어요. 여러분, 우리가 이렇게 좋아하고 즐거워하는 것을 너무너무 자랑하고 싶기도 하고 사람들한테 더 막 보여주고 싶기도 해요. 막 제 거 보세요. 그런데 이것은 하나님도 이런 마음을 갖고 계시다는 거예요. 하나님이 사랑하는 우리 친구들, 우리 선생님들, 우리 초등부, 우리 연동교회, 하나님도 너무너무 자랑하고 싶으시고 너무너무 사랑하신다는 거예요. 하나님의 자랑인 우리 초등부, 하나님의 사랑인 우리 초등부, 오늘도 오직 한 분인 하나님께 하나님 이런 걸 알고 싶어요. 말씀을 들으면서 궁금했던 것도 하나님 저는 다 알지 못하지만 하나님에 대해 더 알아가도록 가르쳐 주세요. 이제 다음에 선생님들을 만날 때 선생님들을 통해서도 가르쳐 주세요 하면서 기도할 수 있어요. 자, 오늘은 우리가 이제 예배를 드리러 가야 합니다. 자, 우리 옷도 다 예쁘게 입었죠? 다 친구들 여기 오기 전에 세수한 거 다 알고 있어요. 세수했죠? 자, 그러면 우리 오늘은 여기에서 헤어지는 걸로 하고요. 다음 주 11시에는 특별한 손님과 함께 찾아오도록 할 거예요. 우리 특별한 손님과 함께 더 재밌는, 더 즐거운 질문과 시간을 드리해 올 테니 그때에도 우리 친구들 즐겁게 참여해 주세요. 자, 그러면 우리 친구들, 선생님들 이제 우리 드림 예배 드리러 한번 가보도록 하겠습니다. 자, 친구들 드림 예배 드리러 갈게요. 안녕! 반가웠어요. 자, 드림 예배 드리러 갈게요. 유튜브에 올라와 있습니다. 감사합니다. 금방 다음 주에 또 만나요.